रंग शरबतों का तुम इत का पानी ओ मीत का पानी। তোমাৰ ৰুমিটো তুমি? আৰে মই তোমাৰ ৰুমমেট। অহ আই এম আলফ্ৰেড মাৰ্শাল ৰামচিয়াৰী। আলফ্ৰেড কি? মাৰ্শাল ৰামচিয়াৰী। কেন কল ইউ জাষ্ট মাৰ্শাল? ইয়া অ'কে। মাইছেল্ফ দিয়াদেম বসুমতাৰী, জাষ্ট কল মি বাসু। বাসু অ'কে। বহা বহা। জেকেটটো ওলাওঁ ৰ। ওলাই দে। তুমি ক'ৰ পৰা আহিছ? মই কোকৰাঝাৰ। আৰু তুমি? মই গোৱালপাৰা। এই ৰ'বা হা, মানে কাপোৰ চাপোৰ মই তোমাৰ তাত থৈ দিছোঁ। অঁ দে ঠিক আছে, একো নাই। অহ মানে মোৰ তাত মই বহুত লেতেৰাকৈ থকা হৈ গৈছে। অঁ ঠিক আছে ঠিক আছে। এই হেই থাকি দিলি না? দে ডিসপ্লে কার্ডস না। দে ওয়েট, আই ক্লোজ দ্য ডোর। মার্শাল খেলিবি নেকি? খেলিব তো না জানো মই। এই বাদ দে, আই যা, মই শিকাম ন। আই যা আই যা দে দে আই যা। এই ভাই লোক মোৰ ৰুমমেট বে। মোৰ মাইছেল্ফ মেজৰ মাৰ্শাল ব্ৰহ্ম মাৰ্শাল। আৰু সেই নিহিৰ নিহিৰ বসুমতাৰী মাৰ্শাল মাৰ্শাল নিহিৰ। ঐ মই খুজি যাওঁ নেকি? মই খুজি যাওঁ দে। হ'ব দে, গুড নাইট ভাই, ইমান ৰাতি হ'ল। মাৰ্শাল খোজ দে। অঁ দে ভাই, গুড নাইট। বাসু নেখেলে নাকি? আরে কেউ দেখেলো, খেলিম খেলিম, আইজা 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 আইজা। মাৰ্শাল আহি যা খেলোৱা। নেখেলো নেকি আজি ভাই? কালি এক্সাম আছিল আমাৰ আৰু হোমৱৰ্কো আছে বে। এই বাদ দি হোমৱৰ্ক এক্সাম, সব আহি চাকি সব লাহে লাহে আহ খেলোৱা আহ। এই হ'ব দিয়া, পৰবাদি তাক। ফাট ঐ আহি যা, ফালতু কথা ক'ব আহিছ। আহি যা আহি যা মাৰ্শাল, আহি যা আহি যা। দে ঠিক আছে দে। ঐ মোৰ মা ফোন কৰিছে দে। হেল্ল' মা। হেল্ল' বাবা, মা খালামদা? অ আং নেই হোমৱৰ্ক খালামগাছিনে, আৰু গাবোন টেষ্টবো দং না আংনা। নোংলাই? আং টিভি নাইগাছিনে নেই বাবায়া নোজোন রাইলাইয়েনে। হেল্ল' বাবা, মা খালামদে? এ আং নেই এসে হোমৱৰ্ক খালামগাছিনেমোন। কাটি দিবে কাটি দি কাটি দি, বাদ দি ফোন তো কাটি দে। দে বাবা আং দাইলে রেঞ্জ দে। মজায় পড়াই দে। ও দে। হেই ফালতু বেথাই, ইমান ভয় কর নাকি প্যারেন্টস হোক? থাক একো নাই বাবা হয়। এ বাদ দিল, মুড খারাপ হয়ে যাবে তাই। Thank you.
baba, makalamda. Hey, rindong le. Maza ding baba, mabaza ding nama duku duku je. Jibu jakle, ma. Mabaza ding mahun baba. Jibu jakle. Kiyo man hala be. Dura kaman nung. Dede, nui baba yaray lay nung. Maza de. Hey, baba. Result kau pernah kah? Hei, fikir apa? Examan saya kah? Mazam korai deh. Nanti tak kah? Buat fikir korang sama macam ni. Dede, dun. Hey, kial. Eh, be. Mid-sem biar hol be. Biar hol be. Hey, mid-sem he. Final tu pasti dibe. Iman kau tension lagi kah? Hey. Lambai, Iman tension lambai. Hey, Iman national alumni. Moi tension free wo full kum tu. Khabi. Kyu kum? Aare tu bol sun tu. Aa bol sun. Maza kum. Ebe, haja. Rizal, Aro Marshal kod. Roll number 25-25. Marshal. Oh yeah, 25-25. Oh, nahi dikhune. Kiko, halke sa na be. 24-26 ya se. 25 nahi be. Halke sa. Abe nahi be. Tu beg lage sake. Zega pasa bali. Chow. Oh, hobode. Chinta no koribe. Hobo. Chinta no koribe. Ekono ide bundu. Dai. Iman tension loli mane. Bisi depresi hoi jai. Iman tension loi lab na. Hoi jabo. Ita semester hoi no. First semester hoi. Final to ahi as. Final or far kurli hol. Be mozia thaki bo mon nai be. Hai. Eneko noko bi be dhai. Ki be dhai. Eneko noko bi do. Eneko noko bi. Hello. Oro. Oh ahi asu roro. Oro. Hai. Thakuk de. Moi ahi asu. Bisi tension loi bi ha. Moi ahi asu. Oi ma, he nai dikun. Yar result tu beya hona hai, bhale hoisi. Misunderstanding hol loi. Uthao. Ha? Mobile hi rithu hoisi. Thank you.
ব্রো